เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟัง แนวทางที่ให้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาลเท่านั้น ขอบคุณทุกท่านที่เข้ามารับชมรับฟังค่ะ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้แอดมินเจสิด้วยค่ะ ขอบคุณค่ะ สวัสดีเอฟซีและท่านผู้ชมค่ะ เจอกันกับแอดมินเจสิอีกคลิปหนึ่งเนาะค่ะ ในวันศุกร์ที่ 14 มีนาคม พ.ศ. 2568 ค่ะท่านผู้ชม คลิปนี้จะเป็นสูตรเด่น 3 ตัวระยะสั้นเนาะค่ะ ซึ่งงวดที่ผ่านมาคำนวณได้ 993 เสียดายค่ะท่านผู้ชม ผลนั้นออก 894 เนาะค่ะ หลักร้อยกะผิดไปแต้มหนึ่ง หลักหน่วยกะผิดไปแต้มหนึ่ง ถูกที่หลัก 10 ตัวเดียวเนาะค่ะ ซึ่งงวดนี้เนาะค่ะ หลักร้อยแอดมินก็จะชนเด่นให้ 3 สูตร เป็นสูตรระยะสั้นทั้งหมดเนาะค่ะ เดินมาแค่บ่จักงวดเนาะค่ะ แอดมินก็จะคำนวณให้เบิ่งบ่จักงวดสำหรับหลักร้อย สูตรนี้เนาะค่ะ คำนวณได้ 0 กับ 1 ถูกมา 8 งวดแล้วเนาะค่ะ เนี่ย ใส่หลักแสนคูณกัน 2 เทื่อ หลักพันคูณกัน 2 เทื่อ แล้วก็ร้อยบนเนี่ยค่ะ แอดมินก็จะยกมาที่ออก 209 เนาะค่ะ มาคำนวณให้งวดแรก คำนวณประมาณ 4 งวด งวดนี้ก็เป็นงวดที่ 5 เนาะค่ะ แต่ว่าถ้าไปคำนวณต่อไปเนาะค่ะ เพิ่นจะถูกตั้งแต่ออก 221 ค่ะท่านผู้ชม สำหรับสูตรนี้เนาะค่ะ สูตรหลักร้อย 3 สูตรเนาะค่ะ สูตรแรกเนาะค่ะ 7 2 14 0 คูณ 2 ก็ได้ 0 เนาะค่ะ 4 บวก 2 ก็เป็น 6 ค่ะ เดินหน้าไปแต้มหนึ่ง 6 กับ 7 เนาะค่ะ สูตรที่ 2 เนาะค่ะ ใส่หลักแสนคูณกัน 2 เทื่อ ไปบวกหลัก 10 ล่าง 7 บวก 7 บวก 5 7 2 14 4 บวก 5 เป็น 9 9 ไปลบ 1 เนาะค่ะ จะเท่ากับ 8 ค่ะ นับถอยหลังไปเนาะค่ะ 8 7 6 ก็จะชนกันที่ 7 ค่ะ แล้วก็อีกสูตรหนึ่งเนาะค่ะ เป็นสูตรที่ 3 ใส่หลักแสนเนาะค่ะ บวก 2 คงที่เนาะค่ะ 7 บวก 2 เท่ากับ 9 9 นับถอยหลังค่ะ 9 8 7 ผลรางวัลงวดต่อมาออก 779 ค่ะ ก็ชนกัน 3 สูตรเนาะค่ะ ถูกค่ะ เลข 7 งวดต่อมาเนาะค่ะ สูตรที่ 1 คำนวณได้ 78 สูตรที่ 2 คำนวณได้ 765 ชนกันที่ 7 เนาะค่ะ แล้วก็สูตรที่ 3 คำนวณได้ 098 ผลรางวัลออก 700 สูตรที่ 3 บ่ชนเนาะค่ะ แต่ว่า 0 มาที่ตำแหน่งหลักหน่วยค่ะ บ่ได้มาหลักร้อย งวดนี้เนาะค่ะ คำนวณได้ 3 กับ 4 เนาะค่ะ สูตรแรกคำนวณได้ 3 กับ 4 สูตรที่ 2 คำนวณได้ 432 ชนกันที่เลข 3 กับเลข 4 ผลรางวัลออก 377 เนาะค่ะ แล้วก็งวดต่อมาค่ะท่านผู้ชม สูตรที่ 1 เนาะค่ะ 6 บวก 4 บวก 3 เท่ากับ 13 ได้ 3 กับ 4 สูตรนี้บ่มาหลักร้อย ไปหลักหน่วยเนาะค่ะ เลข 4 นี่ไปหลักหน่วยค่ะ งวดแรกเนาะค่ะ แล้วก็สูตรที่ 2 กับสูตรที่ 3 ชนกันเนาะค่ะ คำนวณได้ 098 หลักแสนบวก 2 เนาะค่ะ ได้ 0 นับถอยหลังก็ 98 ชนกันที่ 8 เนาะค่ะนี่ ผลรางวัลออก 894 งวดนี้เนาะค่ะ วันที่ 16 มีนา คำนวณสูตรแรกได้ 0 กับ 1 สูตรที่ 2 098 ชนกันที่ 0 แล้วค่ะ แล้วก็สูตรที่ 3 098 อีก ก็ชนกันที่ 0 3 ตัว ฉะนั้นหลักร้อยแอดมินก็เน้นให้ตัวเดียวเป็น 0 เนาะค่ะ ไปดูหลัก 10 ชนกัน 5 สูตร ระยะสั้นเด้อค่ะท่านผู้ชมค่ะ ชนกันที่ตัวเดียวเนาะค่ะ งวดที่ผ่านมาก็ชน 9 ตัวเดียวก็มาเนาะค่ะท่านผู้ชม สูตรระยะสั้นค่ะ แอดมินก็จะคำนวณงวดแรกเนาะค่ะ 863 นี่ ชนกันที่ 6 ตัวเดียวค่ะ งวดต่อมาชนกันที่ 0 ตัวเดียวออก 209 งวดต่อมาเนาะค่ะ ชนที่ 7 ตัวเดียวออก 779 งวดต่อมาชนที่ 0 ตัวเดียว ชน 0 ตัวเดียวออก 700 ค่ะ งวดต่อมาค่ะ ชนที่ 7 ออก 377 งวดที่ผ่านมาชนที่ 9 ตัวเดียวค่ะ ออก 894 งวดนี้สูตรที่ 1 357 สูตรที่ 2 8023 สูตรที่ 3 3467 สูตรที่ 4 8923 สูตรที่ 5 1 กับ 3 ชนกันที่ 3 ตัวเดียว จะมาบ่ จะเดินดีเดินต่อบ่ ซึ่งเลข 3 ก็ไปชนกับสูตรระยะยาวของแอดมินเนาะค่ะ สูตรระยะสั้นชนกันกับสูตรระยะยาว คือกันกับงวดที่ผ่านมาเนาะค่ะ ระยะสั้นชนกันกับสูตรระยะยาว หวังผลแน่นอนค่ะ 3 หลัก 10 เนาะค่ะ ให้เด่นตัวเดียว มาดูหลักหน่วยระยะสั้นเนาะค่ะ ใส่หลักพันบวกหลัก 10 บน บวกหลัก 10 ล่าง บวก 4 คงที่เนาะค่ะท่านผู้ชม นี่ งวดแรกเนาะค่ะ คำนวณได้ 7 บวก 6 เป็น 13 3 บวก 2 เป็น 5 5 บวก 4 เป็น 9 9 กับ 0 เดินหน้าเป็น 1 เนาะค่ะ ผลมันออก 209 มาที่หลักหน่วยค่ะ ถูกเป็นงวดแรกเนาะค่ะ เป็นสูตรระยะสั้นค่ะ งวดต่อมาเนาะค่ะ คำนวณได้ 9 กับ 0 ออก 779 กะเดินดีเดินต่อค่ะ งวดที่ 3 ที่เพิ่นเดินเนาะค่ะ หลักพัน 7 หลัก 10 บน 7 7 2 14 4 บวก 2 เป็น 6 6 บวก 4 เป็น 0 0 กับ 1 ผลมันออก 700 เนาะค่ะ นี่มาหลักหน่วย คือเดินแถวนี้เนาะค่ะ เดินมาแถวหน้าเลยนี่ค่ะ งวดต่อมาค่ะ 8 บวก 0 ได้ 8 8 บวก 5 เป็น 13 3 บวก 4 เป็น 7 7 กับ 8 ผลมันออก 377 ค่ะ งวดที่ผ่านมาค่ะ 7 บวก 7 เนาะค่ะ หลักพันบวกหลัก 10 บน 7 2 14 4 บวก 5 เป็น 9 9 บวก 4 เป็น 13 3 กับ 4 ซึ่งแอดมินบ่ได้บวกเพิ่มค่ะ เพราะว่าเพิ่นเดินแถวหน้ามาเนาะค่ะ งวดนี้แอดมินก็เลยเดินไปแต้มหนึ่ง เดินหน้าไปหนึ่งตำแหน่งค่ะ ได้ 3 กับ 4 เนาะค่ะ เพราะว่างวดที่ผ่านมาเนี่ยได้ 993 แอดมินใส่ตัวเดียวน่ะ นึกว่าจะมา 3 ค่ะท่านผู้ชม มา 4 เนาะค่ะ 894 งวดนี้ วันที่ 16 มีนาไปคำนวณพร้อมๆ กันเนาะค่ะ หลักพัน 8 หลัก 10 บน 9 9 บวก 8 เป็น 17 7 บวก 5 เป็น 12 2 บวก 4 เป็น 6 6 เดินหน้าเป็น 1 เป็น 7 รอผลงวดวันที่ 16 มีนาเนาะค่ะ หลักหน่วยบน 6 กับ 7 แอดมินจับคู่ให้ค่ะท่านผู้ชม สรุป 3 ตัวตรงระยะสั้นเนาะค่ะ แอดมินให้ที่ 3 หาง แต่ว่าแอดมินจะเด่นให้ตัวเดียวเนาะค่ะ วงกลมให้ค่ะท่านผู้ชม แต่ว่ากันไว้แน่เนาะค่ะ 6 7 แต่ว่าแอดมินเอา 8 มาแต่ไส แอดมินมีสูตรหนึ่งเนาะค่ะ สูตรหลักหน่วย สูตรนี้เดินดีเป็นสูตรคู่คี่ งวดนี้ได้ 802 ซึ่งเลข 8 เลข 8 น่าสนใจค่ะ แอดมินก็เลยเอา 8 มาจากสูตรนี้ กันไว้ค่ะท่านผู้ชม กันไว้แน่ 38 เนาะค่ะ หรือว่าอาจจะมาล่างก็ได้ค่ะท่านผู้ชม งวดนี้บนกับล่างเนาะค่ะ ได้เด่น 3 คือกันค่ะท่านผู้ชม เอา จะเดินดีเดินต่อบ่ ก็รอผลในงวดวันที่ 16 มีนาแหละค่ะท่านผู้ชม เอา สำหรับคลิปนี้แอดมินก็ขอกราบขอบพระคุณท่านผู้ชมผู้ฟังทุกท่านค่ะ ที่เข้ามารับชมรับฟังคลิปนี้ ขอให้ท่านผู้ชมผู้ฟังทุกท่านค่ะ มีกิจการงานเจริญรุ่งเรือง โชคดีมีโชค สุขภาพแข็งแรง บุญรักษา เทวดาคุ้มครอง จนกว่าสิพบกันใหม่คลิปหน้า คลิปนี้สวัสดีค่ะ